హాయ్ అండి. నా పేరు జ్యోత్స్న. నేను జూలై 9 డెలివరీ అయ్యాను. మా బాబుకి అక్కడ చిన్నపిల్లల హాస్పిటల్‌లో హెల్త్ బాలేక జాయిన్ చేశాము. అక్కడ సిస్టర్స్ సరిగ్గా చూసుకోలేదు. డాక్టర్ కూడా సరిగ్గా చూసుకోలేదు. ఇక్కడ 3 డేస్ తర్వాత సీరియస్‌గా ఉంది. కర్నూలుకి తీసుకెళ్ళండి అంటే మేము మెడికవర్ హాస్పిటల్‌కి తీసుకొచ్చాము. సునీల్ సారు సింధూర మేడంకి రిఫర్ చేశారు. సునీల్ మేడం బాబుని చూసి 72 అవర్స్ టైం చెప్పారు. స్కాన్ చేసి బ్రెయిన్‌లో స్వెల్లింగ్ వచ్చిందని చెప్పారు. కానీ 48 అవర్స్‌లోనే బాబు క్యూర్ అయ్యాడు. సింధూర మేడం బాబుని బాగా చూసుకున్నారు. స్టాఫ్ కూడా బాగా చూసుకున్నారు. మేడం చెప్పే విధానం అంతా బాగుంది. థ్యాంక్ యూ సింధూర మేడం. థ్యాంక్ యూ మెడికవర్ హాస్పిటల్.